วนยางที่เขาเฮ็ดแบบให้มันฮกๆ หญ้ารก ระบบนิเวศวิทยาจะได้สมดุล จะได้ชุ่มชื้น นี่ น้ำยางยังหลายอยู่เด้ ต้นยางอายุจะ 40 ปีแล้ว เป็นคนอื่นเพิ่นก็โค่นละ กรีดสองหน้าสามหน้า อันนี้ก็สิต้นผักเหลียงปลูกแซมไว้ สวนยางรก แบบระบบนิเวศวิทยา มื้อนี้สิได้รดน้ำเงาะแล้ว ฝนบ่ตกมาเป็นเดือนแล้วพี่น้อง พามาชมสวนยางรกของพี่ข้าว